안녕하세요, 여동입니다. 안녕하세요, 동민입니다. 오늘은 여민이와 함께 햄버거 먹방을 해볼 건데요. 오늘 바로 햄버거 먹으려면은 이걸로 가지고 왔습니다. 뚜껑이라 가지고 왔거든요. 저는 바로 너무 뜨거. 포크를 가지고 왔는데 이게 야생이 아니에요. 그래서 오늘도 열심히 할 건데 맛있게 먹을게 햄버거를. 자, 사랑하는 햄버거 같이 먹기. 이것도. 자, 이걸로 가지고 왔는데 여민이 빵도 먹어야지. 기다려. 자, 동미한테 물어봐. 빵 먹을 건지. 자, 이거를 가지고 왔어요. 봐봐요. 오, 좋은데? 엄마 들 수 있네요. 짜잔! 이거 바로 뭘까요? 알파벳 감자 튀김이에요. 맞아요. 알파벳 감자튀김이에요. 알파벳도 감자튀김으로. 너무 뜨거우니까 조심하세요. 여러분도 직접 따라하지 마세요. 너무 따라하지 마세요. 엄마 빵 안 먹을래. 빵 홍해줘. 홍해 먹는데. 자, 여민이 엄마 포크를 어떻게 해? 엄마 어떻게 해요? 포크로? 오늘은 보드세요. 안녕하세요. 오늘 우리가 뜨겁다. 엄마 뜨거워요. 호호 불어. 자 어떻게 오늘 뜨거워요? 찍어서 먹을 건데 잠깐만 내가 볼게요. 뒤집어. 야, 시켜. 뜨다. 오늘 슬라슬라 맛있다 야. 맛있어. 맛있어. 감자튀김이다. 감자튀김 같이 먹어. 자. 저는 X를 꼽았습니다. 저는 W. X W. 찡망. 자. 자, X를 케찹을 뿌렸어요. 잘 먹네. 와, 오다. 오. 저는 뭘로 꼽을까요? 저는 날개가는 케일. 나는 뭐였더라? 저는 날개가는 케일이에요. 에이, 찾았다. A예요. 보자. 찡망. A야? 응. 에이 하는 소리. 짜잔. 저는 P를 좋아해요. 저는 A를 좋아해요. Y 꼽았다. Y는 X에 쓰러졌다가 Y 소리 지른다나요. 못 봤어. M 꼽았어. M. 응. M은 변신하잖아. Y는 소리를 하잖아. 응. 와.
오늘 맛있게 먹어보자요. 저요? 너무한 거 아닌데 엄청 맛있어요. 하나 더 맛있어요? 네. 오, 형아 안에 보자. 아, 형아랑 똑같은 거야? 응, 포. 나는 감자튀김. 이도 나 이 입고 봐. 거기? 이는 쓰러지잖아요. 야, 꼭 눌러봐야 돼, 형아를. 어디다? 뭐뭐뭐뭐뭐뭐 형아 못 봤어? 티 꼽았어? 응. 나 피. 저는 피 좋아해요. 피는 배시하는 거야. 응? 에? 오케이. 즐거운 시대였어요. 앞으로는 즐거운 시대였습니다. 형아 오늘 재밌어. 난 선미. 난 너는 형아 근데 나쁜 F가 나타났대. A 찾았다. A. 나도 찾았어. 오늘 드라마에서 맛있는 게 있어요. 무시무시한 형아 아이패드들이 괴롭히는 나쁜 F가 나타났대. I야? 저는 R. 진짜 먹어. R. 나는 청아야 맛있어요? 저도 맛있어요. 저도 맛있는데 햄버거도보다 맛있어요. 응, 맞아. 햄버거도 맛있으면 나중에 햄버거를 더 먹고 나중에 햄버거 더 먹고 나중에 만들어요. 알았어요? 네. 그러면 오늘 햄버거는 우리 햄버거 있잖아요. 그게 바로 맞다. SCT 6인데 응. 저는 엄청난 아이템으로 2개를 가져왔어요. 여기 있어. 맞아. 엄마 안 가지고 싶어요. 누구야? 청계빵을 너 지금 제가 진짜 많이 올렸어요. 한칸도 정답 맞죠? 왜?
왜? 네, 갑니다. 조금만 기다리세요. 안녕. 안녕. 장혜야, 오늘은 저기요 위에 보세요. 지금 빨간색 보여요? 위에? 그게 바로 시간이 있어요. 이거? 시간에서 빨리 먹으면은 바이바이.